안녕하세요 여러분, 반지입니다. 이번 영상con텐츠는 건강한 재료로 정직하고 진하게 내린 수제 홍도라이청을 소개해 드릴게요. 도담 공방의 홍도라이청이고 직접 재배한 도라지와 더덕을 수확한 후 70일간 정성어리 과정을 거쳐 진한 진액 형태의 청으로 탄생된 제품이에요. 몸에 좋은 홍도라지를 한 포에 진하게 넣어 사포닌 함량이 약 도라지의 5배고 직접 재배한 도라지와 국내산 원료만 사용했어요. 구중구포한 홍도라지로 맛과 효능을 높였고, 구중구포는 인삼을 홍삼 만드는 것처럼 약도라지를 9번 찌고 9번 말려 도라지 쓴맛을 중화시키는 과정이에요. 홍도라지는 도라지 특유의 쓰고 아린 맛이 줄어들고 단맛이 나고 발효 건조 과정에서 사포닌의 함량이 증가하고 체내 흡수율이 높아진다고 해요. 또한 홍도라지와 궁합이 좋은 5가지 재료를 배합했고 직접 재배한 7년근 도라지를 약성이 많은 잔뿌리까지 살려서 캐내어 구중구포 홍도라지로 만들고 있다고 해요. 땅콩의 고소함으로 도라지의 쓴맛을 낮춰 남녀노소 누구나 즐겨 드실 수 있고 기관지와 폐가 안 좋으신 분이나 환절기 시즌에 장기침이 많이 나는 분들에게 추천해요. 또한 면역력 강화에 좋아 부모님이나 아이 선물용으로도 추천해요. 요즘 아빠가 목이 아프고 장기침이 많이 난다고 해서 부모님께 선물해 드렸어요. 그럼 직접 섭취하는 모습을 보여드릴게요. 아빠가 요즘 목이 굉장히 안 좋으시다고 하거든요. 그래서 이제 목소리도 잘 안 나오는 것 같아서 요거를 먹으면 너무 좋을 것 같아. 이번에 선물을 해드렸고요. 요 홍도라지청은 국내산 홍도라지와 땅콩이 만나서 진한 그런 맛을 내는 그런 제품인데요. 그럼 아빠가 한 포 섭취하는 모습을 보여드릴게요. 요즘 목소리가 잘 잠기고 그래서 잘 안 나오거든요. 지금도 그렇지만은 목소리가 기관지가 별로 안 좋습니다. 그래서 이걸 한 포를 제가 먹어보겠습니다. 맛이 없을까봐 걱정했는데 달달하고 고소해서 목 넘김도 시원하니 참 맛이 좋고요. 목이 뻥 뚫리는 것 같아요. 최고! 이렇게 아빠가 섭취하는 모습을 보여드렸고요. 거부감 없는 맛이라서 누구나 맛있게 섭취할 수 있습니다. 아빠가 좋아하니까 제가 다 뿌듯했고요. 이제부터 꾸준하게 섭취해서 아빠가 목을 건강하게 잘 케어하셨으면 좋겠습니다. 이번 명절 선물날 제가 준비를 해봤고요. 그 밖에도 이제 지인이나 또 중요한 생신이나 그런 행사 때 한번 선물로 준비해보세요. 이상 오늘도 시청해주셔서 감사합니다. 이만 안녕.